สบายดีพี่น้อง สบายดีทุกท่าน สบายดีทุกคนทุกคน พบกันคือเก่าพี่น้อง ช่องน้องประโยค พบกันยามแลงพี่น้อง มาซอยเวียกเฮือนบุญ เฮือนบุญดองของแม่ใหญ่คูณ พอตอนนี้หาหอมน้ำข้าวปุ้นพี่น้อง ข้าวปุ้น 100 โล 100 โล 100 โลเลยเนาะข้าวปุ้นนะ 100 โลบ่ กับปลา ปลานิล 30 โลสิบ่ 30 เลย 30 35 เอา 35 ซื้อใส่น่ะ ซื้อใส่ ปากซอง เอาหลายเดี๋ยวเขาจะลดเลย เพิ่นดีดยังดอกอันนั้นน่ะ ตึงไปเลยก็ดีด ตึงไปเลยก็ดีด ไปมาโฆษณา กูไปมาน่ะเต็มตา โฆษณาไปหาเห็ด น้ำยาปลากะทิ ปลานิล กะทิแก๊สหนึ่ง ข้าวปุ้น 100 โลพี่น้อง ทั้งน้ำผักกระดูกปลา คันมีน้ำมันยังว่าทอดเนาะ เอาน้ำมันนี่ได้ มีบ่ เขาเจ้าว่าคันมีนะทอดเอา เขาเจ้าว่า เออ เอาผักแล้วก็เอากระปุกน้ำมัน กระปุกใหญ่กระปุกหนึ่งได้ซื้อมาทำไม นี่แหละน้ำมัน ทอดเอา ปลาละ เขาเจ้าสอน ไผ กระดูกสองอันนี้สองจับ จับขางตัวกระดูกใหญ่นะจับแห้งเลย กระดูกน้อยจับนิดนึง มีเต๊กเบิ่งเส้นซองนี่ ปลาเลยเขาเอาบ่ได้มา อันนั้นเอามาให้ตรงๆมันนอน ปลาเลยเขาออก 6 โมงเลยเนาะ ฝันเห็นแล้วบ่ คันว่าเราเอาอันนั้นนี่มาให้แล้วพวกเราบ่รู้จักบอกตัวเลขแล้วเอาตัวสัตว์มาให้บ่เห็นบ่ให้บอกให้เขาถือเลขแล้วก็มันก็ แม่นเอาฝันว่าได้ซะ เรายังมาให้ซะ เอาวานนี่ก็แล้วคันว่าเอาปลามาให้ก็ซื้อ 30 ตัน 70 ตันเขาไปออก 35 โดย ปลา อีพ่ออีแม่กู ไปเอาเลยซะ เออ บอกแล้วนะ มา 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 แม่กินน้ำนะ กำลังคนปลาพี่น้องเลย คนปลาผสมกะทิ ขัวปลาให้มันหอมกับเครื่อง กระเทียม เอ้า เอาเถอะ กระถาบักใหญ่ บ่เฮาใส่หลายโพด ตักใส่กันซ้ำติจ้ะ ตักใส่กระซ้ำแล้วจะคนอีกเทื่อหนึ่ง นี่ได้กันซ้ำ บ่เตากับมันน้อยโพด เตาน้อยกับหม้อใหญ่เนาะ เป็นเตาใหญ่ๆ บึ้นๆ เลยโอ้ย เตาหน่วยใหญ่ๆ เนาะ พอดีค่ะ ได้ละปรุงเลย แบ่งตัวนั้น บ่ ใส่เมื่อต้นก็พอดี จำสิเครื่องเต็ม โอ้ สันนับเรียบร้อย ใส่เบิดห่อโลด หั่นบ่พอได้อค่ะนะ ต้องใส่อีก 3 โลนี่บ่นี่ เอาลงไปเลย 3 เลยเด้อ หอยเนี่ยมันแสบเปล่า อ้าว คนละหมอ 80 เลยเนาะ น้ำข้าวปุ้น 100 โล หม้อบักใหญ่ ดึงไป ตักซี้นปลาใส่พี่น้อง โอ้ พอดี ข้อยว่าพอดี ใส่เบิดหั่นพอดีล้น อีหลีแล้วหั่นน่ะ มันสิล้นเด้อ ปลาทุ ปลา 25 โล อันนั้นซื้ออันนั้นเดียวหนูแสนหนึ่ง ขมปลาแดกบ่ เฮาปลาแดกกันอยู่ปากซองนะ มันมีโดยเฉพาะเนาะ มันมีโดยเฉพาะอันพวกเฮ็ดข้าวปุ้นนะ อันนี้ปลาแดกเขาเจ้าแล้วมันปลาแดกขี้ มันมีขี้ปลาเด้ พอดีเต็มจานผ่านพอดี ปาด งัวเราหั่นนะ แล้วเลยได้ข้าวปุ้นนั่น น้ำนั่น ใส่แล้ว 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 ซิมนะปะบุ หามึงอย่ามาใกล้นะฮะ บ่ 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 ซิม ซิม หวานหรือบ่หวาน ข้อยเรื่องซิมเนี่ย ข้อยก็มันยังบอก คันหมู่ว่าแซ่บก็แซ่บได้ข้อยนะ ทางนี้ทอดกระดูกปลา นึ่งข้าว ข้าวนะพอแล้ว ใส่เลย พอแล้วข้าวนะ ข้าวแล้วก็โดนขายพอแล้ว ยังหม้อเดียว เอาอีกบ่จอย มื้อได้เว้ยค่ำ พอแล้ว นึ่งข้าว เอาใส่ถ้วยมาโลด เอาเร็วๆ แล้วจะอยู่จักแก้มจักสูจักหวาน ปลาแดกขม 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 ทอดปลา นึ่งข้าวพี่น้อง จักหน่อยก็ไปไผไปมันแล้วนี่ เมือไผมา คนก็สิบ่หลายปานใด มื้ออื่นพี่น้อง มื้ออื่นเขาก็สิได้มาแต่เช้าแหน่ ซอยเวียก ซอยเวียกให้อยู่ให้กิน แล้วมื้ออื่นเขาเจ้าขางัว บ่ทอง มื้ออื่นขางัวจักโต บ่ทอง มื้ออื่นขางัวจักโต ตัวหนึ่ง หมูสอง งัวหนึ่ง มื้อนะ เอาหมูอันบ่ทวนบ่ โตเท่าไหร่ โตเท่าไหร่ เขาขายเป็นโล ขายเป็นโลบ่ ด็กน้อยแซวๆ โอเคพี่น้อง เฮาสิขอจบคลิปไว้เพียงเท่านี้ คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮงเบิดทุกคนทุกคน